เอาใหม่ สวัสดีค่ะลุง สวัสดีจ้า สวัสดีครับ แม่นพี่สังเต้น สวัสดีครับ สวัสดีครับ เรียกผมว่าไอ้จ๊าบ บอก เลยเว้าสบายดีเบิ่งดู สบายดีพร้อมกัน นี่หล่าสิไปไสลูก ไปเกือข้าวหยัง เกือข้าวให้เป็ด มาอยู่นำแม่ สบายดี สบายดีป้าลุง สบายดีป้าลุง มื้อนี้มาพบพ้อกับ กับแม่เฮา แม่เฮา ชื่อช่องแม่เฮาแนวใด แม่เฮา แม่เฮา ช่องน้องดาว สาวบ้านสวน มื้อนี้เฮาสิไป เฮาสิไปเกือหยัง เฮาสิไปเกือไก่จ้ะพี่น้อง สบายดีวันอาทิตย์เด้อจ้า ไป สองแม่ลูกเฮาสิไปเกือไก่ เกือเป็ด แล้วกะ สวยจังหน่อยเฮาก็สิขึ้นไปสืบต่อสีข้าวพี่น้อง ข้าววานนี้เฮาสีบ่แล้ว ยังอยู่ห้าสอบ แล้วก็ดาวเอามาเพิ่มอีกสองเป็นเจ็ดจ้ะ เฮาจะได้สีข้าวทั้งเบิดเจ็ดสอบ หลังจากสีแล้วก็สิพักผ่อนพี่น้อง เพราะว่าวานนี้แบบออกแฮงงานหนักขนาดเลย เบิดมื้อจนไปส่งข้าวสามเที่ยว จนมืดพี่น้องวานนี้ ไป เราจะไปเกือเป็ดเกือไก่กัน บรรยากาศอยู่สวนพี่น้อง อยู่บ้านสวนของเราเอง ไปถ่ายไฮ่นาพร้อม ฮะ ถ่ายไฮ่นา บ่ต้องถ่ายเอาเด้อ คนปีนต้นไม้ ไป มาสิ ของเฮา มื้อนี้เป็ดผู้ตัวนี้ใหญ่เลย ไป มา ไก่ต๊อก กระต๊อก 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 เอาไก่งวงคืน มา กระต๊อก เอาเบิ่งไก่งวงของเรา ทำอะไร เอา นิสัยแบบ นิสัยตัวนี้ ค่ะเด็ก เห็นบ่ นั่นน่ะ ตัวไหนกระเพิง ไก่งวงผึ้งปีกพี่น้อง งามหลายจ้า ผู้เป็ดของเฮากำลังหลั่งมา กระตึกกระตึก อ่ะ มันคือบ่ตึกนำเฮาหล่ะน้อย ยุ่ง เนาะ กระตึกกระตึก น่ะ ไป มา ไป เดียว เดียวบ่เห็น จะมาเกือหมูเกือไก่ มาเกือหมู ฮะ หมู เบิ่งอีอูด อีอูดใหญ่ แม่อูดน้อย อูดน้อย แม่อูดน้อย อูด จ้า ไป อูดน้อย แม่อูดน้อย ปาเบิ่งอูดน้อยปะ ถ่ายเอาแม่พี่ อูดกินแล้ว อีอูดนะ แต่อีเป็ด อ้าว น้ำบ่มี เป็นไง นี่แหละ แป๊บนึงก็ถึงแล้วนะ เอ้า เป็ดสิกินคนแล้ว เสียงแตกสวดๆ พี่น้องเอ้ย อันนี้ก็จะเป็นฮำจากโฮงสีเฮาเองจ้า ฮำเฮาก็จะบ่ได้ซื้อ เพราะว่าเรามีโฮงสี เฮาก็บ่ได้ซื้อฮำ ถอยไป เฮาก็จะมาก่อยฮำใส่น้ำจังซี่ล่ะพี่น้อง ถอยไป บัดนี้มือกล้อง มือกล้องน้องใบเต เดี๋ยวเราไปเกลือไก่น้อยก่อน มันสั่นใส่เฮา มันสั่นใส่เฮา ไป มาเกลือน้องไก่น้อยเฮา คอกก็จะเป็นทั้งคอกงัวแล้วก็คอกไก่เด้อจ้ะ มันก็จะมี เอ้า ไก่ออก ทั้งงัวทั้งไก่อยู่นำกัน โอ้ ย ถ้าได้ไก่น้อย มันก็ สองตัวทางหลัง ก็จะมาเกลือนี่นะ จักเหลือจักโตบ่ไก่นะ ตอนเฮาปรุงใหม่ๆนะ ไก่ 15 โต ตอนนี้เหลือจักโตเนาะ เหลือพอ 10 อยู่บ่ สอง สอง สี่ หก แปด เก้า 10 10 ปลาย หาทางเข้า อ้าว กินจ้า ถ่ายเอาแต่ไก่นะบ่ ถอยออกไปเห็นคนนำหน่อยติ มือกล้องเอ้ย เอาได้ไหม เอา เอาได้ไหม บ่อยากบ่เข้านี่ เพิ่นสิออก แม่เพิ่นอยากออก อ่ะ นึ่งไว้แล้วเดี๋ยวมันก็เข้าได้ ไป แล้วละจ้า ไปจ้า ถอยไปจ้า มือกล้อง ไป หนูมะนาว เอาใส่เกลือไหมหนูบ่ ไป ล้างกระถางไว้ ไป เอาไป เอากระถาง ไปหยังไป บริเวณสวนของเฮาก็จะมีต้นยางพาราพี่น้อง เป็นมะนูเนาะ เป็นต้นยางพารา สวนเฮาก็จะเป็นสวนผสมพี่น้อง มีทุกอย่าง มีต้นมี ต้นยางพารา ต้นมะนาว ต้นมะพร้าว ต้นลำไย ต้นม่วง มีหลายอย่างอยู่จ้ะ หลายอย่างอยู่เด้อ อ่ะ เล็มทำมาไว้ให้พ่อใหญ่ ไปอัน ตักลงมาแล้วมาตั้งไว้หาบ่อนเราเคยไว้ ตั้งไว้เทิงแล้วก็เอาอัน เอาขู่นะกวบไว้ ไปเล็มเอา เล็มเอาเบิดโลด ย่อออกอันกระสอบตัวเอาห้องในก้นมันน่ะก็ดึงออกโลด แล้วก็เล็มเอาให้มันเบิด เล็มมาไว้ เล็มมาไว้ให้พ่อใหญ่เกลือหมู เอามา โอ้ย อย่าหาน้องที่แรกเขาเอาดีๆ เอามา อะไรเลือกกันยังคือบ่ได้ใส่ เอามาเร็ว เอามา เอาใส่แม่แป๊บหนึ่ง เอาใส่แม่แป๊บหนึ่ง เอา ไปใส่เกลือเปรย์ ใบเตย ให้เด็กเกลือเปรย์อยู่ผม เอาเกลือเตยเลยนะ เอาวะ ไปหุบแมว นี่จะเป็นต้นบักนาวอยู่ตีนเฮือนเลย เห็นอยู่บ่ เห็นคนอยู่บ่ผู้ถ่าย ไป เดี๋ยวจะพาพี่น้องไปเบิ่งอันต้นบักนาวน้อยในบ่อนอันวาง หากดุกดุกพี่น้อง โน่ โน่ อย่าเอาแย่กัน จักหน่อยลม โอ้ย เดี๋ยวเอาแย่กัน นี่โตเห็นโตกระดึบกระดึบมืออันนี้ได้ว่างาน บ่เห็น เบิดแล้วบ่ เออ กระดึบกระดึบไปน่ะได้ เออ นู่นน่ะอัน เป็นบ่งกระเล่นเลยนี่แหละพี่น้องเอ้ย โตทำปูมือนี่ สองโตกินดอกไม้เฮา ไป เบิดเลย ไปเบิ่งบักนาวต้นนะ ไปเบิ่งว่ามันใหญ่หรือยัง พอปิดหรือยัง เดี๋ยวแม่เฮาสิเฮ็ดลงโตด ฮะ เฮาสิเฮ็ดมันตก เฮ็ดมันตก ป้อเป็นเลข 10 เลย มันตกบ่ได้ 10 นาที นี่แหละ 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 บักนาวน้อย เห็นบ่มึงก้อง ปลา กำลังใหญ่มาก ดกดกพี่น้อง น่ากินโตด ใส่สิพอเก็บแล้ว ฮะ แล้วหามีปีกกล้วย มีปีกกล้วยนำ เห็นปะ ปีกกล้วยสุกเลย พอหักเลยปะ เดี๋ยวเขาจะหักเอา ไปได้แม่ หักบ่ มื้อนี้วันหยัง โอ้ เดี๋ยวเอาไว้ เอาไว้หักไปขายตลาด มื้ออื่นจะหักเนาะ แม่ มีกล้วยจ้า ต้นกล้วยก็มีแล้วสวนเฮา แต่ว่ามันอยากดับเลยพี่น้อง กล้วยบ่ จ้า อันนั้นจะเป็นต้นลำไย แม่กล้วยบ่ มีต้นลำไย ต้นม่วงพร้อม ต้นลำไยมันก็บ่จะคืออะไรเลย ฮะ กล้วยบ่ จ้า กล้วย เนี่ย มันเห็นบ่ ไปเจอทางเทิงก็ดกดก มือกล้องเอ้ย เห็นไหมจ๊ะ เห็น เห็นบ่จ้า เห็นแต่หัวคนเฮา เห็นแต่หัวคน กัน ตาย ตกขุม หอมๆ เลยพี่น้อง บักนาวน้อย มันจะหอมจ้า อันบักนาวในสวนเฮาแม่นมีสองสายพันธุ์เด้อจ้า มีสายพันธุ์นี่แหละจ้า อันบักนาวน้อย พันธุ์พื้นบ้านเลย มันจะน้ำลายเปลือกบางเลยก็หอม ก็จะมีบักนาวแป้น พันธุ์แป้นพิจิตรจ้า มาจากไทย มันก็สิหน่วยใหญ่เลยก็อาจสิค่อนข้างหนา ถ้ามันใหญ่ได้เต็มที่ก็สิบ่หนาปานใด แต่ความหอมแม่นสิบ่เท่าบักนาวน้อยเด้อ ยุง โอเคจ้ะพี่น้อง ดาวกะสิได้จบคลิปเพียงส่ำนี้เด้อ เพราะว่า ยุง ยุง จนต้น อันเลือดออกเลย เพราะว่าเฮาอันสิ เอ้า ไปสีเข่าพี่น้อง เดี๋ยวสิไปเกียมเปลี่ยนชุดขึ้นเมือสีเข่าให้มันแล้ว แล้วเฮาจั่งสิลงมาพักผ่อนจ้า โอเคจ้าพี่น้อง ฝากพี่น้องกดไลค์กดแชร์กดติดตามเพื่อเป็นกำลังใจให้ดาวหน่อยเด้อ บ๊ายบายเด้อ